네, 유튜브 시청자 여러분 안녕하십니까? 레더TV의 레더입니다. 오늘은 제가 키보드 리뷰를 한번 해보려고 합니다. 어떤 키보드 리뷰를 할 거냐? 바로바로 K8200V1 크리스탈 키보드 리뷰입니다. 오늘 K8200 크리스탈 리뷰를 한번 해볼까? 네! 그 전에 이 화면부터 크게 해놓겠습니다, 여러분. 화면을 크게 해놓으려면 어떻게 해야 되나? 바로바로 네, 여기에다가 크게 이렇게 창을 쫙 띄워주시면 된다 이 말이에요. 이러고 네, 더 OBS 이거 세팅하는 거 보고 싶으면 알고 싶으면 네, 제 유튜브 채널 가시면 OBS 세팅하는 거 다 나와 있으니 그거를 참고해 주시면 감사하겠습니다. 오케이, 좋아요. 네, 어쨌든 오늘은 이렇게 키보드 리뷰를 한번 해볼 건데요. 이런 잔말 같은 거 필요 없이 그냥 바로 시작하시죠. 네, 어쨌든 키보드 본체 여기 하나 있고요. 그 다음에 안에 구성품은 네, 클리닝을 할 수 있는 이 솔 하나, 그리고 아, 설명서, 그리고 요게 또 메인이죠. K8200 PC용 PC방 귀중한 자선이니 귀중하게 다뤄주시기 바랍니다. 그러니까 어쨌든 PC방 키보드라는 거 아니에요. 그리고 이거 키캡 뽑는 거 이거 쇠 하나랑 그리고 플라스틱 또 하나 있습니다. 근데 이게 제가 몰랐는데 인터넷을 찾아보니까 잠시만요. 이거 일단 정리 좀 해놓고 이게 나중에 이사 갈 때라도 이런 거 꼼꼼히 해놔야 돼요, 여러분. 안 해놓으면 이게 파손이 위험이 될 수 있으니 뭐 한 이게 가격이 개 비쌉니다, 여러분. 가격이 한 69,000원, 66,000원 정도 했을 거예요, 여러분. 근데 간신히 샀어요, 여러분. 이게 뭐냐면 요것이 그 키를 빼면 그 안에 그 광축 키보드 축이 있잖아요. 그 광축 키보드 축을 빼서 네, 다른 축으로 바꿀 수 있는 기능이 있대요, 이것도. 그 키를 뽑는 거고, 이 플라스틱 키는 그 키캡을 뽑는 거예요, 그냥. 네, 어쨌든, 이렇게 있고요. 뽑아보도록 할게요. 짠! 아, 너무 이뻐요. 이, 이 블루 색상과 이 화이트 색상이 콜라보레이션이 정말 레전드 아닙니까, 여러분? 어쨌든, 네. 단말은 필요 없는데, 어쨌든 이 키보드에서 제일 임포턴트한 건 무엇이겠습니까, 여러분? 바로바로 키보드, 키감이랑 디자인 아니겠습니까, 여러분? 키보드랑 키감 디자이너인데 지금 키감부터 한번 드리도록 하겠습니다. 귀를 기울여 주시기 바랍니다. 어떻습니까, 여러분? 그러면 제가 이 워드 파워 가가지고 네, 한번 쳐볼게요, 여러분. 스타트! 왜 안 돼? 안 돼, 왜? 안 꽂았구나. 이런 등실을 봤나? 오케이. 꽂아보도록 할게요. 여러분, 눈이 멎을 수 있으니 LED가 이거 겁나 예쁘거든요. 그렇기 때문에 네, 임포턴트하게 봐주시기 바랍니다, 여러분. 착각. So amazing. 근데 이게 불 때문에 안 보일 거예요. 그래가지고 불 꺼볼게요. 레전더리하지 않습니까, 여러분? 이 뭔 개소리야! 일단 이런 식으로 하면 색상이 너무 이쁩니다, 여러분. 색상이 미쳤죠? 근데 안 보일 거예요, 여기서 잘. 그래서 카메라를 보여드릴게요, 여러분. 또 여러분의 카메라 하려면 딱 이렇게 이런 식으로 야, 정말 멋있지 않습니까, 여러분? 이것이 진정한 LED 클래스라 이 말이에요. 그리고 여기 보면 네, 모드가 있어요, 여러분. 모드 보여드릴게요. 이 모드가 있는데 이 모드를 FN이랑 모드를 이렇게 하면 이렇게 밝기 이게 제일 밝은 거고요. 그리고 이거는 모드 이렇게
요거 이거고, 이거는 반짝반짝한데 옆에 이렇게 약간 슬며시 들어가는 이런 레알 팝도 툭 안 돼! 이러는 거입니다, 여러분. 그리고 요겁니다. 그리고 이렇게 샬랑샬랑. 그리고 이거는 스무스 스네이크처럼 이렇게 가는 거고, 이거는 그냥 샤랄랄랄라 미끄럼탈 나는 거. 그리고 이게 또 레전드, 이렇게 파도 웨이브 형식 이렇게 있습니다, 여러분. 어쨌든 있습니다, 여러분. 근데 저 이 캠을 잘 쓰고 있는 것 같아요, 여러분. 네, 이렇게 있는데 지금 제가 전에 쓰는 아크 키보드 같은 경우에는, 지금 시리아 가만히 있어봐. 이거예요. 요거 걸쳐야 되는데, 됐다. 안 됐나? 잠시만요, 여러분. 이게 잘 안 걸쳐. 됐다. 잘 됐어요. 이 키보드 같은 경우는 키감이 이래요. 들려드릴게요. 이런 식인데 다른 점을 찾아보세요, 여러분. 더 보여드릴게요. 요거는 이 크리스탈 키보드는 이런 느낌이고, 요 키보드는 이런 느낌입니다, 여러분. 다른 점이 있었어요? 그러면 다른 점이 있다면 댓글로 남겨주세요. 댓글로. 오케이. 네, 어쨌든 이렇게 했습니다. 그리고 이게 또 한 가지 또 있습니다. 방수 방진이 된다는 거. 방수 방진이 된다는데 이 방수 방진이 어떻게 되냐? 물로 뭐 더러운 거, 요런 커피 같은 거를 이렇게 쏟았을 때 방수 방진이 됩니다. 근데 하지만 지금 이렇게 방수 방진이 된다고 이렇게 나 방수 한번 뿌려볼까 이러면 바로 66,000원 날아가는 겁니다, 이 말입니다. 네, 이렇게 지금 제 이거 로지텍 102 2세대 화이트 색상, 이거랑 약간 잘 어울립니다. 크리스탈이에요. 이 새끼한테 입만 벌리면 거짓말이 자동으로 나와. 어떻습니까, 여러분? 네, 오늘은 이런 식으로 해서 아주 퍼펙트하고 임포턴트한 키보드 리뷰를 한번 해봤는데요. 네, 재미있었다면 좋아요, 그리고 구독, 그리고 알림 설정까지 해주시면 진심으로 감사드리고요. 더 재미난 영상으로 다음 시간에 만나봬요. 유바!